بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم. އާދެ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ މީ ކޮން ކަހަލަ ޙަރަކާތްތަކެއް ހިނގާ ރެއެއްތޯ؟ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. އާދެ، އެރޭގަ ހިނގާ އެންމެ ބޮޑު އެއް ކަންތައްތައް ވަޙީ ކުރައްވަމުން މާތް ﷲ މި އަންގަވަނީ، މަލާއިކަތް ބޭކަލުން އެރޭ ފައިބާ ވަޑައިންނަވާނެ. އަދި އެބޭކަލުންނާ އެކުގަ ޖިބްރީލް އަމީން ފައިބާ ވަޑައިންނަވާނެ. އާދެ، އެރެއަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ނަމުން ނަންދެވިފަ ވާ އެއް ސަބަބު މި ޙާދިސާޔާ ގުޅުން އެބަހުރި. އާދެ، އެރޭގަ ޞައްޙަ ޙަދީޘްފުޅުގައި އެބަ އާދެ، މާތް ﷲ ކުރިއަށް އޮތް އަހަރަށް ޤަދަރު ކުރައްވާ ކަންކަން، ލިޔުއްވާ ކަންކަން އެރޭގަ މަލާއިކަތުންނަށް އަންގަވާ ކަމަށް. އެހެންކަމުން އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘްފުޅެއްގަ ވޭ، ތިޔަބައިމީހުންނަށް ފެނިދާނެ މީހަކު އޭނާގެ ގެ ރީތިކުރަން އުޅޭ ތަން ނުވަތަ އޭނާގެ ބަގީޗާގަ، އޭނާގެ ދަނޑުބިމުގަ މަސައްކަތްކުރަން އުޅެނިކޮށް، އެހެންނަމަވެސް އޭނާއަކީ އެރޭގަ ކުރިއަށް އޮތް އަހަރު އޭނާގެ މަރު ލިޔުއްވޭ މީހެއް ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑުމެން މީގެން ލިބިގަންނަންވީ ފިލާވަޅަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑުމެން އެކި އެކި ކަންކަން ދުނިޔޭގަ ބޭނުންވެގެން ޙާޞިލް ކުރަން އެދިގެން މިއުޅެނީ، އޭގެ ތެރޭގަ ދުނިޔަވީ ކަންކަމާ އުޚްރަވީ ކަންކަން ވެސް ހިމެނޭ ގޮތަށް އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ތަންތަނުގަ ކިޔޫ ޖެހިގެން ވަރަށް ގިނަ އެއްޗިހި ހޯދުމަށްޓަކާ މަސައްކަތް އެބަ ކުރަމު، ގެދޮރު ހޯދުން ނުވަތަ އެނޫން ވެސް އެހެން އެއްޗިހި ހޯދުމަށް. މިހެން އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެން ވިސްނަވާ، މިއިން ކޮންމެ ކަމަކީ އަޅުގަނޑުމެންނަށްޓަކާ އެއް ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރިން އަނެއް ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރިއާ ހަމަޔަށް މާތް ﷲ މާކުރިން ލިޔުއްވާ ނިންމަވާފަވާ ކަންތައްތައް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އޮތީ އެރޭގަ އަޅުކަމުގަ ގިނައިން ހޭދަކޮށް، އެއިލާހަށް ދުޢާ ދެންނެވުން. ދުޢާގަ އަޅުގަނޑުމެން ދަންނަވަންވީ އަޅުގަނޑުމެން އެއިލާހުގެ ޙަޟްރަތުން ބޭނުންވާ ކަންކަން. އެހެންކަމުން އެންމެ ބޮޑު ކަމެއްގޮތުގަ އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭނީ ސުވަރުގޭގެ ޖަންނަތުލް ފިރްދައުސް ދެއްވުން. އެރޭގަ އަޅުގަނޑުމެން އެކަންކަމަށް ދަންނަވާ ހިނދު، ތަޤްދީރުގެ ނިޔާގަ އަޅުގަނޑުމެންގެ މައްޗަށް އެކަންކަން ލިޔުއްވުން އެދި އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މާތްކަން ހޯދުމުގަ ހިތްވަރާއެކު މަސައްކަތްކޮށް، ދުނިޔެއަށްވުރެ ބޮޑަށް އާޚިރަތުގެ ކަންކަން އެދި، އެރޭގަ ދުޢާ ކުރާ ބައެއްކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.